낙타 시 유석희 낭송 김지원 낙타의 울음은 소리가 나지 않는다. 사막의 울림이 공허하여 지워질 모래자국 날리는 바람이 울 뿐이다. 선역 고향 하늘의 실루엣이 그랬다. 사막의 삭막함을 지나 산이 울고 무너져 내리기를 몇 번 꼬불꼬불 논두렁 비탈진 밭둑으로 낙타의 등을 진 늙은이의 느릿한 걸음이 사막처럼 길다. 제가 담긴 삼태기를 드러내는 발걸음이 땅거미를 부르고 고단한 낙타의 퀭한 눈이 바라보는 공중에 밤이 내린다. 부엉이 밤을 밝혀 네 부르는 새벽을 밝히고 작은 낙타는 거인의 자루를 짊어지고 일어선다. 높은 산이 제풀에 무너질지언정 낙타가 스스로 주저앉는 일은 없다. 오늘도 논두렁 밭자락을 옮기는 느린 낙타 등의 혹은 물을 채워낸다. 낙타의 울음에 답해 햇살이 늘어지면 새싹이 물을 머금고 오르겠다.